나를 찾아서 시 허남식 낭송 섬유 거울 속에 내가 있다 거울 속의 모습 나와 얄밉게도 닮았다 나는 아직도 젊은데 거울 속 나의 유마인 삶의 나이태가 건건강이 개보다도 깊게 되었다 주름살을 지난 삶의 훈장처럼 이마에 긁고 먼 산으로 시선을 옮긴다 나는 저 푸른 산과 같거만 거울 속의 나는 서리빨성성한 산과 같다 내 삶이 저 산 몇 고개를 오르내렸던가 엎어지고 넘어지고 끌어주고 밀어주고 살가운 피부티와 함께하며 불읍을 맞았다 불읍을 맞았다 산 정상에서 바람의 세상을 굽어보며 큰 꿈을 꾸었지만 바람은 날 가만히 두지 않고 가파른 길을 달려내려 또다시 굽은 돌길을 오른다 나를 찾아서 어제보다 더 나은 내일이 나를 찾아서 아홉 고개 수수께끼 같은 아홉 고개 네 굽은 돌길을 오늘도 내일도 모레도 모레도 거침없이 오르려나 내일도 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 감사합니다.